ސެވަން ނެތް. ސެވަން ނެތް. ވާކޭ މިހިރީ ދެމީހުން ދެމީހުން ހަމަވެފަ. އެތަނުން ކޮންމެ މީހުން ރެޑީ ވެސް އަރުވަން. ދީ ޖާޑު މައިކް. މިހާރު އަނެއް ބްރެކެޓްގަ މިތިބީނު ދެމީހުން ދެމީހުން ޕެއާ ހެދިފަ. އެ ޕެއާތައް ރެޑީއަށް ތިބިޔާމަ ޕެއާތައް ގްރިޑަށް އަރާލީމަ އިންނާނެ އެންމެ ފަސޭހަކޮށް. ބްރެކެޓް އިންނާނެ ހުރިހާ މެނޭޖަރސް އަތުގަ. އެ ޕެއާ ރެޑީޔާމުން އެ ޕެއާތައް ރެޑީ ވެލަން ފުރަތަމަ އައިސް ހަމަ ސްޓާޓް ލައިނަށް ސެޓް ވެލަން. ދެންމެ ޖެހި މީހުން ޕިޓަށް ދަންޏާ މިކޮޅުގަ ބުނެލާފަ ދެވޭނެ އިނގޭ. މާ ބޮޑަށް ކުރިޔަށް އޭ. ފަހަތަށް ޖެހިލާ، ފަހަތަށް ޖެހިލާ، ބްރޯ. އޭރު ފުރަތަމަ މަތިން އެ ޖެހޭ ރީނދޫ ލައިޓް، މަތީގަ އިންނަ ރީނދޫ ލައިޓް ޖެހީމަ އޭގެ މާނައަކީ ސްޓާޓް ލައިނާ ކައިރިވީ. ދެން ދެވަނަ ލައިޓް ޖެހީމަ 5 ސިކުންތު ތެރޭގަ ސްޓާޓް ފަށާނެ ލައިޓް ޓްރީ. އެ ފުރަތަމަ މަތީގަ ހުރި ލައިޓްތައް ދިއްލާލާނެ، ދިއްލާލާފަ އެއަށްފަހު ކުރިއަށް ކުޑަކޮށް ޖެހިލާނެ، ޖެހިލީމަ ލައިޓް ޓްރީ ސްޓާޓް ވާނެ. ކޮބާ އެއްވެސް ޕެއާއެއް ރެޑީ ނުވޭތަ؟ އަރުވާ ސްޓާޓް ލައިނަށް. އެންމެ އަޒްމީއާ ރާހިލްއާ ވާދަކޮށްގެން ރާހިލް މި މޮޅުވި. ރައިޑަރ ނަމްބަރ 444. އޯކޭ، އޯކޭ، އޯކޭ. ލޯގޯތައް ލިބުނު ދޯ؟ ލޯގޯތައް ލިބުނު ދޯ؟ ވަޓްސްއެޕް ކޮށްލަ. ދައިތަމް ނެތި ދޯ؟ އޯކޭ. ލައްޓު ކޮންބައި؟ ރައިޑަރ ނަމްބަރު ތާލިބް. ތާލިބް ދެކޮޅަށް އަރައިން. ރެޑީއަށް ތިބި ޕެއާ އަރުވާވާ. ސާމިޔާ ރެޑީތަ؟ މިތާ ކުރިމަތިން ހަމަ އައްސަރު އާދޭ އިނގޭ. މިތިބެ އެއް ފަސޭހަވާ. ސާމިޔާ ދޯ؟ ދެން އެތިބި ރެޑީ ތިބި ޕެއާތޯ ބަލާ. އެމަ އަންނަމ. ފަހަތަށް ޖައްސާ، ފަހަތަށް. އަދި ބޮޑަށް ފަހަތަށް ޖައްސާ. އޯކޭ. އޯކޭ. އޭތާ މޫވް ކުރޭމަ ސެންސަރު ކުރޭ. ސެންސަރު ޑިޓެކްޓް ވޭ. އޭނެ އުޅޭނެ. އެއީ ވާގޮތް. އެ ހަމަ އަރިމަތީ ހުންނަ. ނޫނީ އަރިމައްޗަކުން ވަންނަ. ކުރިމަތީ ހުރެ އަރިމައްޗަށް. ބޮޑަށް އެއްފަޅިއަށް ދިން. ކިތައް ޓީމް ބައިވެރިވަނީ؟ އަނެއް ފޮނުވި، އަނެއް ވަޓްސްއެޕް އެމްސީ ޓޯކިން ޕޮއިންޓްސް ތެރެއިން. ރައިޓް. ލޯކީ އެޑްވާންސް ބްރެކެޓް ރެޑީތަ؟ ލައުސްކާ ލޯކީ. ކުރިއަށް އަންނާނެ ބުނަމުން ކުރަން ޝޫޓް ކޮށްލާ. އައްސަލާމު ޢަލައިކުމް. ރާސް ޗެމްޕިއަންޝިޕް އައްޑޫ ސިޓީ. އާދެ، މި 2022 ވަނަ އަހަރު ފެށިގެން ދިޔަ ރާސް ޗެމްޕިއަންޝިޕް އައްޑޫ ސިޓީގެ އައްޑޫ އެޑިޝަންގެ މެންދުރު ފަހުގެ ދަންފަޅި މިހާރު ކުރިއަށް މިދަނީ. އަނެއް، މި ސްޓާޓް ލައިން މިކޮޅު. އަދި ރާސް ޗެމްޕިއަންޝިޕް އައްޑޫ އެޑިޝަން 2023 ކުރިން މިދަނީ ހާއްސަކޮށް ހޮންޑާ، މެއިން ސްޕޮންސާ ކީ ހޮންޑާ. އަދި އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލާނަން ސްޕޮންސަރުންގެ ނަންތައް. މެއިން ސްޕޮންސާ ހޮންޑާ، ސީގިޔާ، އެސްޓީއޯ، އުރީދޫ، ހޯކްސް ފިއުލް، ހަސަން މެރައިން ބްރޭންޑް، އައްޑޫ ސިޓީ ކައުންސިލް އިންކް އަދި ސްކައިވޯކް. މުބާރާތުގެ ބައިވެރިވާ ޓީމްތަކަކީ އައްޑޫ މޮޓޯ ރޭސިން އެސޯސިއޭޝަން، އަމްރާ، އައްޑޫ މޮޓޯ ސްޕޯޓްސް އެސޯސިއޭޝަން، އަމްސާ، އަދި މައިލޯ ސިޓީ ސްޕޯޓްސް ކްލަބް. މުބާރާތުގެ މެންދުރުގެ ކުރީގެ ދަންފަޅި ނިމިގެން ދިޔައިރުގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއް ރައިޑަރަކީ ލޮކީ. ގިނަ އިވެންޓްތަކެއް ކާމިޔާބު ކޮށްފައި ހެނދުނު ދަންފަޅީގަ ލޮކީ. އެހެންކަމުން ލޮކީ ވަރަށް ހޫނު މަރުހަބާއެއް. މި ކޮންބައި؟ ތާލިބް އެފަޅީގަ. ތާލިބް ރައިޓުގަ ދޯ؟ ތާލިބް ރައިޓުގަ. އަދި ކަނާތް ފަރާތުން މިހާރު މިހިރީ ތާލިބް. ދެން ތާލިބް ރެޕްރެޒެންޓް ކުރަނީ ކޮންބައި؟ 911. އެ ލިސްޓު އިންނާނެ، ޕާޓިސިޕަންޓްސް ލިސްޓް. ވަޓްސްއެޕް ކޮށްލާ އިންނާނެ. ރެޑީ؟ ޖާޓޯ. ދެން އެމީހުން ކައިރި ބުނޭ މި ކައި އެފަޅި ދިޔާމަ ކުރިޔަށް އަންނާނެ. އެކަން ދެން ނޫނީ ކައި ނާންނަ މި ކައި ހަމަ އެތާ ހުރެ ހުރެ އިޝާރާތް ކުރޭ. އަދި މުބާރާތް ކުރިޔަށް ދާއިރުގަ މި ރޭސިން ޓްރެކްގަ ސައިޑުގަ ކައި ހުންނަ. ޓްރެކް ސަރަހައްދަށް އެއްވެސް ބޭފުޅަކު ނުވަނުމަކީ އެއީ މުބާރާތް އިންތިޒާމް ކުރާ ފަރާތުގެ ވަރަށް ބޮޑު އެދުމެއް. އެހެންކަމުން ތިޔަ އެންމެހާ ބޭފުޅުންގެ އެއްބާރުލުމާއެކު އަޅުގަނޑު މުބާރާތް ކުރިޔަށް ގެންދެވޭނީ. އަދި މިފަދަ ކޮންމެ މުބާރާތެއް ކުރިޔަށް ދާއިރުގަވެސް އާންމުންގެ އެހީތެރިކަމާ އެއްބާރުލުން ވަރަށް ބޮޑަށް ބޭނުންވޭ. މި މުބާރާތް ކުރިޔަށް މިދަނީ މި މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ ހޮންޑާ. އަދި މުބާރާތުގެ ހިމެނޭ ކެޓަގަރީތަކުގެ ތެރޭގަ މި ހިމެނެނީ ރުކީސް 150 ސީސީ، 2000 ސީސީ، 2001 ސީސީ ޓު 3500 ސީސީ، ސުޕަ ބައިކް 600 ސީސީ، ކާ 350، ކާ 3501 ޓު 4000 ސީސީ، ސުޕަ ބައިކް 1000 ސީސީ، ކާ އޯޕަން، އަދި ސުޕަ ބައިކް އޯޕަން. މި ކެޓަގަރީތައް. ފިނިޝް ލައިން ސެންސާ މައްސަލަ، ފިނިޝް ލައިން ސެންސާ. އަނެއް ޕޮތު، ޕޮތު. ފިނިޝް ލައިން ސެންސާ މައްސަލަ، ފިނިޝް ލައިން ސެންސާ. ސައިކަލް ދާން ޖެހޭ. ހުސް ސައިކަލް ފޮނުވާ. އަދިވެސް އެއްފަހަރު މެންދުރު ފަޅީގެ މި ރައިޑާސް، ބައިވެރިވާ ރައިޑާސްއަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަމުން، ރާސް ޗެމްޕިއަންޝިޕް އައްޑޫ އެޑިޝަން 2023ގެ ސްޕޮންސަރުންނަކީ މެއިން ސްޕޮންސާ ހޮންޑާ. އަނެއް ޕޮތު ފޮނުވާޔަ. ޕޮތު، ޕޮތު ފޮނުވާޔަ. ޕޮތު މީތި ވާނެ. އަދި މުބާރާތުގެ ބައިވެރިންގެ ނަންތައް އަޅުން ދަންނަވާލާނަން. ޙަސަން ނާބިހް ފަތުހުއްލާ، ޙުސެން ނާފިޒް ރަޝީދު، މުޙައްމަދު ނާއިލް މޫސާ، މުޙައްމަދު ރާސިމް ވަޙީދު، ޢަލީ ރާއިލް މުނީރު، އަޙްމަދު އަމަން ވަޙީދު، މުޙައްމަދު ޝިމްރާ މުފީދު، ވަހީދާ ކަމާލް މަޑަގެ، ދާވޫސް މުޙައްމަދު އުގައިލް، ޙުސައިން އަޒްމީ، ޠާލިބް ނަސީމް، އަޙްމަދު އައްފާން، އަޙްމަދު ޝައްމާން، އަޙްމަދު ސާމިޙް ލަތީފް، އަޙްމަދު ޔޫނުސް، އަޙްމަދު ޒަޔާން ޝިރްހާން، އައިހަމް ޝަރީފް، ޢަލީ މަފާޒް، ޢަލީ ޝާޒް، ޢަލީ މަފާޒް އަދި ޢަލީ ޝާޒް ޙުސައިން، ޢަލީ ޝަޒްވާން އިބްރާހިމް، ޙާތިމް ޢަލީ އަންވަރު. އޯކޭ، ޕޮއްތު ރަނގަޅު، ޕޮއްތު ރަނގަޅު. ޕޮއްތު އަޑު ލިބޭތަ؟ ރަނގަޅު އިނގޭ. އިބްރާހިމް އަޝްހަރް ޝަރީފް، އިބްރާހިމް ގައިސަމް ޝުއައިބް، އިބްރާހިމް ޙުސައިން، މުޙައްމަދު ޞާލިޙް، މުޙައްމަދު މާކިން މުނައްވަރު، މުޙައްމަދު ނައުފް ރަޝީދު، މުޙައްމަދު ރާއިދް ތައުފީޤް އަދި ޝަހުރު ޒިމާއު ޒަމާން. މިދަންނަވާލީ މުބާރާތުގެ ބައިވެރިވެފަ ބައިވެރިންގެ ނަންތައް. 11.8, 11.8, 2.4, 0.1. ސްޓާޓިން ބްރެކެޓްތައް މި އެހެން ކަންނޭނގެ. މަޑުކޮށް ބަލަން. މި ދެމީހުން ދެންމެ 144 ދޯ. ކުރިން ވެސް 144. ނޫނަން. އެމީހުންގެ ތިންވަނަ އެކުގަން. ކުރިން މޮޅުވީ 911. ތިންވަނަ. އަނެއް ހުރިހާ ރައިޑަރސްގެ ސަމާލުކަމަށް ދެންމެ ޔޫޓާން ނެގި، ފިނިޝް ލައިންގެ ޔޫޓާން ނެގި ސެންސަރުތަކާ ވަރަށް ކައިރި، ސެންސަރުގެ ސައިކަލުން ޖެހުނީ. އެހެން ސެންސަރުތަކާ ތަންކޮޅެއް ދުރުން ޔޫޓާން ނަގާނެ އަނބުރާ އަންނަ. މަޑުކުރޭ، މަޑުކުރޭ. އޯކޭ. އާދެ، މި މުބާރާތުގެ ސްޕޮންސަރުގެ މަތިން އަޅުގަނޑު ހަނދާން ކޮށްލާނަން. މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ ހޮންޑާ. މުބާރާތުގެ އެހެން ސްޕޮންސަރުންނަކީ ސީގިޔާ މޮޓޯސް، ތެޔޮ، އެސްޓީއޯ، އުރީދޫ، ވޯކްސް ފިއުލް، ހަސަން މެރައިން ބްރޭންޑް، އައްޑޫ ސިޓީ ކައުންސިލް، އިންކް، ސްކައިވޯތް. މުބާރާތުގެ ބައިވެރިވެފައިވަނީ އައްޑޫ މޮޓޯ ރޭސިން އެސޯސިއޭޝަން އަމްރާ، އައްޑޫ މޮޓޯ ސްޕޯޓްސް އެސޯސިއޭޝަން އަމްސާ، އަދި މައިލޯ ސިޓީ ސްޕޯޓްސް ކްލަބް. މުބާރާތުގެ ހެނދުނު ދަންފަޅީގަ މައިލޯ ސްޕޯޓްސްގެ ނަން ފާހަގަކޮށްލަން ޖެހޭ. ހެނދުނު ދަންފަޅީގަ އެންމެ ގިނަ ޓައިޓަލް ކާމިޔާބު ކުރައްވަނީ މައިލޯ ސިޓީ ކްލަބް، މައިލޯ ސިޓީ ސްޕޯޓްސް ކްލަބްގެ ލޮކި. އަދި މިހާރު ކުރިއަށް މިދަނީ މުބާރާތުގެ މެންދުރު ފަހުގެ ދަންފަޅި. ހުރިހާ ރައިޑާސް ވެސް ވަރަށް ފޯރިއާ އެކުގަ މުބާރާތުގެ ޓްރެކްގަ ޕަރފޯމް ކުރަމުން މިދަނީ. އެހެންކަމުން ހުރިހާ ބެލުންތެރިންނަށް އަދި އޮންލައިންކޮށް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށްވެސް އަޅުމެން މި ރައިޑާސްއަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ކޮމެންޓް ކުރައްވަމުން ގެންދަވަމުން ދަންނަވަން. އަދި ތިޔަބޭފުޅުން މި އިވެންޓް ޝެއާ ކޮށްލަދެއްވުން ދަންނަވަން. މުބާރާތް ލައިވް ކުރަން މިދަނީ އެކްސްޕްރެސް ނިއުސްގެ ފަރާތުން. އަދި މުބާރާތް އެކްސްޕްރެސް ނިއުސް ލައިވް ކުރަމުންދާއިރު، ރޭމްސްގެ ޕޭޖުން ވެސް މުބާރާތް ލައިވް ޝެއާ ކުރަމުން ގެންދާނެ. ބޭފުޅުން ރޭމްސްގެ ޕޭޖަށް ވަދެ ރޭމް ފޮލޯ ކޮށްލުމަކީ އެއީ މުބާރާތް އިންތިޒާމް ކުރާ ފަރާތުގެ ވަރަށް ބޮޑު އެދުމެއް. ޝުކުރިއްޔާ. މިހާރު އެއްކޮޅުން ތާލިބް އޮތީ އެއްކޮޅުން ފައިނަލަށް. ސެމީ. ސެމީ ފައިނަލަށް ގޮސް. މި ކެޓަގަރީ އެއްކޮޅުން ސެމީ ފައިނަލަށް ތާލިބް ގޮސް. އާދެ، މިހާރު މި ކުރިޔަށްދާ ކެޓަގަރީގެ އެއްކޮޅުން ފައިނަލަށް ގޮސްފަވަނީ ތާލިބް. އެހެންކަމުން ސެމީ ފައިނަލަށް ގޮސްފަވަނީ ތާލިބް. އެހެންކަމުން ތާލިބަށް ވަރަށް ބޮޑު މަރުޙަބާއެއް. ސާބަހޭ ތާލިބް. ތާލިބާ. އަދި މުބާރާތް ސްޕޮންސަރ ކޮށްފަވަނީ، މެއިން ސްޕޮންސަރަކީ ހޮންޑާ، ސީގިޔާ، އެސްޓީއޯ، އުރީދޫ، ހޯކްސް ފިއުލް، ހަސަން މެރައިން، ޕްރޭމް، އައްޑޫ ސިޓީ ކައުންސިލް، އިންކް، ސްކައިވޯކް. މުބާރާތުގެ ބައިވެރިން ވަނީ އަމްރާ، އަމްސާ އަދި މައިލޯ ސިޓީ ސްޕޯޓްސް ކްލަބް. އެކްސްޓްރީމް އަންލީޝްޑް. މާލެއިން އެކްސްޓްރީމް އަންލީޝްޑް. އަދި އޭގެ އިތުރަށް މާލެއިން މުބާރާތުގަ ބައިވެރިވުމަށްޓަކާ ރައިޑާސް އައިސްކަން ފާހަގަކޮށްލަން. މާލެއިން ބައިވެރިވަނީ އެކްސްޓްރީމް އަންލީޝްޑްގެ ފަރާތުން. އެހެންކަމުން މާލެއިން ހާއްސަކޮށް ވަޑައިގެންނެވި ރައިޑާސް ވަރަށް ބޮޑު މަރުޙަބާއެއް. އެތަން އިނީ އެޑު ނުވެ ދޯ؟ އޯކޭ. އަދި މިހާރު ޓްރެކް މި އަނެއް ފަރާތުގަ ނައުފް، އަދި ވާތް ފަރާތުގަ މި އިނީ މާކިން. އަދި ނައުފް މިހާރު މި ނިންމީ. އަދި ރޭމްސްއިން އިންތިޒާމްކޮށްގެން ބާއްވާ ރާސް ޗެމްޕިއަންޝިޕް އައްޑޫ އެޑިޝަން 2023ގެ ހިމެނޭ ކެޓަގަރީސްތަކަކީ 135 ސީސީ، ޓްރޫ ސްޓްރީޓް، ކާ ބިލޯ 2000 ސީސީ، 150 ސީސީ ޓްރޫ ސްޓްރީޓް، 135 ސީސީ ޕްރޯ ޑްރެގް، ކާ ބިލޯ 3500 ސީސީ، އޯޕަން ޕްރޯ ޑްރެގް، ކާ ބިލޯ 3500 ސީސީ، އޯޕަން ޓްރޫ ސްޓްރީޓް، ކާ ބިލޯ 4000 ސީސީ، ކާ އޯޕަން، ސުޕަބައިކް އޯޕަން. އަދި ހާއްސަ ޝުކުރެއް ސްޕޮންސަރުން އަދާކޮށްލަން ބޭނުމޭ. އޮތޮރައިޒްޑް ޑިސްޓްރިބިއުޓާ ހޮންޑާ، ސީގިޔާ މޯޓޯ ނިއޯ، އެސްޓީއޯ، އުރީދޫ، ހޯކްސް ފިއުލް، ހަސަން މެރައިން، ޕްރޭމް، އައްޑޫ ސިޓީ ކައުންސިލް، އިންކް، ސްކައިވޯކް. ސާފެއް ނުވި، ސާފެއް ނުވި. މުބާރާތުގެ ބައިވެރިވާ ޓީމްތަކަކީ އަމްސާ، އަމްރާ، މައިލޯ ސިޓީ، މައިލޯ ސިޓީ ސްޕޯޓްސް ކްލަބް، ސެންސަރ ބަދަލު ކުރަން ޖެހޭނެ ތިބުނީ. ރަނގަޅު، ރަނގަޅު. އެ ކުރި ބޭފުޅާ. އަދި މާލެން ބައިވެރިވާ ކްލަބަކީ އެކްސްޓްރީމް އަންލީޝް. މިހާރު އެކޮޅުގެ އޮތީ 308 ދޯ؟ ރާސިމް. ރެޑީ. ދެން ތިބި ކުދިން ރެޑީ ވެލާ. 433 މިތަނަށް ޝިފްޓް ކޮށްލާ ޓޭބަލް ދެން ވެސް ހިނގާނެ. ކުރިއަށް، ކުރިއަށް، ކުރިއަށް. މިމީހުން އިންނާނެ ދެވަނަ ރައުންޑް. އެކޮޅަށް ދޭން ތިއުޅެ. އޯކޭ ވާނެ. ބޭނުންކުރާނެ މޭޒެއް ގޮތަށް. އަދި ރޭމްސްއިން އިންތިޒާމްކޮށްގެން ބާއްވާ ރާސް ޗެމްޕިއަންޝިޕް އައްޑޫ އެޑިޝަން ކުރިއަށް މިދަނީ މެންދުރުގެ ދަންފަޅި. އެކޮޅުން މާ ކުރިއަށް އައްޔޭ، އެކޮޅުން މާ ކުރިއަށް އައްޔޭ. އަދި މި މުބާރާތް ކުރިއަށް މި ގެންދެވެނީ މެއިން ސްޕޮންސާ ހޮންޑާގެ އެހީތެރިކަމާ އެކުގަ، ހޮންޑާގެ ފަރާތުން އަޅުގަނޑު މިހާރު ލިބިފައިވޭ ޕްލޭޔާ ވަރަށް މި ސީޒަނާ ގުޅިގެން ހާއްސަކޮށް ރޭމްސް ޗެމްޕިއަންޝިޕް އައްޑޫ އެޑިޝަން 2023 އާ ގުޅިގެން ހާއްސަ ހަދިޔާތަކެއް، ހާއްސަ އިނާމްތަކެއް، ވަރަށް ހެޔޮ އަގުގަ އެބަހުރި ޕެކޭޖްތަކެއް. އަޅުގަނޑު ކޮންމެސް ދަންނަވާލާނެ. އެކްޓިވޭޓް ޒީރޯ ފައިނޭންސް ޗާޖް ޕެކޭޖުގެ ގޮތުގަ 55,350 ގެ ޑިސްކައުންޓް ރޭޓަކީ 46,600. އަދި ހިއުޖް ޑިސްކައުންޓްގެ ތެރޭގަ 46,000. މަޑުކުރައްޗޭ. އެގޮސް އެބަހުރި ވަރަށް ގިނަ ޑިސްކައުންޓްތަކެއް، ހޮންޑާ އަދި ޝީޝާ ޓެންޓުން ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތު ލިބިވަޑައިގަންނަވާނެ. ހާއްސަ، ވަރަށް ހާއްސަ ޑިސްކައުންޓްތަކެއް ސައިކަލްތަކަށް އެބަހުރި. އެހެން ތިބޭފުޅުން ހޮންޑާ އަދި ޝީޝާގެ ޓެންޓަށް ވަޑައިގެން މައުލޫމާތު ސާފުކުރެއްވުން ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ މި އޮފާތައް. އަދި އެއްފަހަރު ތަކުރާރު ކޮށްލާނެ މި އިވެންޓްގެ މެއިން ސްޕޮންސާއަކީ ހޮންޑާ ޝީޝާ. ރައިޓުގައި 444 ދޯ؟ ލެފްޓުގަ 308. އޯކޭ. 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 444 އަނެއް ތިންވަނަ ރައުންޑަކަށް ދާނެ. އަދި މި މުބާރާތުގެ ކެޓަގަރީސްއަކީ TS 65، އަދި އިވެންޓްތައް މި ދަންނަވާލަނީ PD 125, PD 135, PD 150, M 180, ހޮންޑާ ވިނާ X 150 CC. އަދި މެންދުރު ދަންފަޅީގެ އިވެންޓްތަކަކީ ރޮކީސް 150 CC، ކާ 2000 CC، ކާ 2001 CC to 3500 CC، ސުޕަ ބައިކް 600 CC، ކާ 3501 CC to 4000 CC، ސުޕަ ބައިކް 1000 CC، ކާ އޯޕަން، އަދި ސުޕަ ބައިކް އޯޕަން. އަދި އެއްފަހަރު ރައިޑަރސް އަޑުއަހައްޗޭ. އަދި އެއްފަހަރު ރައިޑަރސް ކިޔާދޭނަ މި ލައިޓުގަ ސްޓާޓް ލައިނަށް ރެޑީ ވެލީމަ، ސްޓާޓް ލައިނަށް ރެޑީ ވެލީމަ މަތީގަ މީނދަ ލައިޓު ބަރި ދިއްލޭނެ. މަތީގަ އިން ލައިޓު ބަރި ދިއްލުނީމަ ދެން ވަރަށް މަޑުމަޑުން، ވަރަށް މަޑުމަޑުން ކުރިއަށް ޖެހިދާނެ. ޖެހިލީމަ ތިރީގަ އިންނަ ލައިޓު ބަރި ދިއްލޭނެ. އޭގެ ފަހުން 5 ސެކަންޑްސް ތެރޭގަ ލައިޓް ސްޓާޓް ވާނެ. އެ މާ ބާރަށް ސްޓާޓް ލައިނަކަށް ނާންނަ، މާ ބާރަށް އައިސްޔާމު އެ ޖަމްޕު ވާނެ. އެ ރައިޑަރސް ދެންމެ އެ ދެއްވި އިރުޝާދާ އެއްގޮތަށް ކުރިއަށް ގެންދިޔުމަކީ އެއީ މުބާރާތް އިންތިޒާމް ކުރާ ފަރާތުގެ ވަރަށް ބޮޑު އެދުމެއް. އަދިވެސް އެއްފަހަރު ފާހަގަކޮށްލާން މުބާރާތުގެ މެއިން ސްޕޮންސާއަކީ ހޮންޑާ. އަދި ޝީޝާއިން ވަރަށް ހެޔޮ އަގުގަ ސައިކަލް އޮފާސްތަކެއް އެބަހުރި ހާއްސަކޮށް މި ސީޒަނާ ގުޅިގެން. ޝީޝާ ޓެންޓުން ތިބޭފުޅުންނަށް އެ މައުލޫމާތު ލިބިވަޑައިގަންނަވާނެ. 444 ދޯ؟ 444. އޯކޭ. އަނެއް ދަރި. ސެމީ ފައިނަލްއަށް ތާލިމްއާ ވާދަކުރަން މިއަންނަނީ ރާއިލް. އަދި ސެމީ ފައިނަލްއަށް ތާލިބާ ވާދަކުރަން މިހާރު މިއަންނަނީ ރާއިލް. ތާލިބް އަދި ރާއިލްއަށް މަރުޙަބާ. މަރުޙަބާ ތާލިބް އަދި ރާއިލްއަށް. ޝުކުރިއްޔާ. އަދި ރެމްސްއިން އިންތިޒާމް ކޮށްގެން ރާސް ޗެމްޕިއަންޝިޕް ނަމުގަ އައްޑޫގަ މި ބާއްވާ އިވެންޓްގެ ދެވަނަ އެޑިޝަން ކުރިއަށްދާއިރު، އަޅުގަނޑުމެން އައްޑޫ ސިޓީގަ ތިބެ އައްޑޫ ރައްޔިތުން އަދި ހާއްސަކޮށް އައްޑޫ ސިޓީގަ ރައިޑާސްއިން މި ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއަކާ ޝުކުރެއް ރޭމްސްއަށް އަދާކުރަން ބޭނުންވޭ. ރޭމް. ރޭމް. އަދި ރޭމް ވަރަށް ހޫނު މަރުޙަބާއެއް. ތެންކް ޔޫ ރޭމް. އަދި މިފަދަ ކޮންމެ އިންތިޒާމް ކުރުމުގަ އެހީތެރިވެދެއްވާ ފަރާތްތަކެއް ވާކަން ފާހަގަކޮށްލަން. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޝީޝާގެ ނަން، ޝީޝާގެ ފަރާތުން ހޮންޑާ އެކީ މެއިން ސްޕޮންސަ. ރައިޓުގެ އިނދީ ދައުސް. އޯކޭ. އަދި އެހެން ސްޕޮންސަރުންގެ ތެރޭގަ ސީބީއާ، އެސްޓީއޯ، އުރީދޫ، ހޯކްސް ފިއުލް، ހަސަން މެރައިން، ބްރޭންޑް، އައްޑޫ ސިޓީ ކައުންސިލް، އިންކް، ސްކައިވޯކް. އަނެއް ސްޓާޓް ކުރާއިރުގަ ފައިބާ ރައިޑަރުންނަށް ބަލަމުން ދާ. އައި ފުރަގަސް ދިނެ ކުޑަކޮށް މަޑުވޭ. ސްޓައިލު އެނގޭ. ގޮނޑި މަވެންޖެ އެއްގޮނޑީގަ މި. އެކޮޅުގަ ވެއްޖެ. މިހާރުގެ ރެކޯޑާ މިހާރުގެ ރެކޯޑާ ކިހިނެއް؟ އެ އަދި ނޭނގެ. އެ ޖެހޭނެ ސެޓު ހަދާޔަ. އަދި އަޅުގަނޑުމެންގެ އުއްމީދަކީ މުސްތަޤްބަލުގަ މިފަދަ މިކަހަލަ ޓްރެކްތަކުގަ އަންހެން ރައިޑާސް ވެސް ބައިވެރިވެގެން ކުރިއަށް ގެންދިޔުން. މިއަންނަ އަހަރު ވެސް، މިއަންނަ އަހަރަށް ތައްޔާރުވުމުގެ ގޮތުން އަންހެން ރައިޑާސް ވެސް ތައްޔާރުވުމަކީ އެއީ މުބާރާތް އިންތިޒާމް ކުރާ ފަރާތުގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި އެއްފަހަރު ތަކުރާރު ކޮށްލާނަން، މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ ހޮންޑާ. އަދި އެހެން ސްޕޮންސަރުންނަކީ ސީގިއާ، އެސްޓީއޯ، އުރީދޫ، ހޯކްސް ފިއުލް، ހަސަން މެރައިން، ޕްރޭމް، އައްޑޫ ސިޓީ ކައުންސިލް، އިންކް، ސްކައިވޯކް. ދައުސް މިދިޔައީ ސެމީ ފައިނަލް އަނެއްކޮޅު. ދައުސް ސެމީ ފައިނަލް މިދިޔައީ. ދައުސްއަށް ހޫނު މަރުޙަބާއެއް. އަދި އެއްފަހަރު ދައުސްއަށް ހޫނު މަރުޙަބާއެއް. ލެފްޓުގެ އިނދީ ނައުފް. އިބްރާހިމް. ނައުފާ އިބްރާހިމް. އަދި މިހާރު ވާދަކުރާ ރައިޑާސްއަކީ ނައުފާ އިބްރާހިމް. އާދެ، މި މުބާރާތް ލައިވް ކޮށްދެނީ އެކްސްޕްރެސް ނިއުޒްގެ ފަރާތުން. މި މުބާރާތުގެ ލައިވް ފީޑްސް ރެމް އެ ޕޭޖުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ރެމްސްގެ ޕޭޖް ފޮލޯ ކޮށްލަދެއްވާ. އަދި ތިބޭފުޅުންގެ މި ލައިވް ޝެއާ ކޮށްލަދެއްވުމަކީ މުބާރާތް އިންތިޒާމް ކުރާ ރެމްގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި ރެމްއިން ރާސް ޗެމްޕިއަންޝިޕްގެ ނަމުގަ އައްޑޫ އެޑިޝަން 2023 މިހާރު ކުރިއަށް މިދަނީ. އަޅުގަނޑުމެން އަދި އިންތިޒާމް ކުރާ ފަރާތުން އެދެނީ މިއަންނަ އަހަރުގެ ތާޑް އެޑިޝަންއަށް މިއަށްވުރެސް ގިނަ ބައިވެރިންނާ އެކުގަ މުބާރާތް ފޯރިގަދަވެގެން ދިޔުން. އަދި ހާއްސަކޮށް އަންހެން ބައިވެރިން މުބާރާތުގަ ތިބުމަކީ އެއީ ރޭމްއިން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މިމުބާރާތް ސްޕޮންސާ ކޮށްފަވަނީ އަދި މެއިން ސްޕޮންސާއަކީ ހޮންޑާ. އެހެންކަމުން ޝީޝާއަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. މިފަދަ މުބާރާތްތައް އިންތިޒާމް ކުރުމުގަ ޖަމްޢިއްޔާތަކަށް ތިބޭފުޅުން ތިދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުމަށްޓަކާ. އަދި މުބާރާތުގެ އެހެން ސްޕޮންސަރުންނަކީ ސީގިޔާ، އެސްޓީއޯ، އުރީދޫ، ފޯކްސް ފިއުލް، ހަސަން މެރިން، ޓްރެންޑް، އައްޑޫ ސިޓީ ކައުންސިލް، އިންކް، ސްކައިވޯކް. މުބާރާތުގެ ވަގުތުތައް ހަމަ ކުޑަތަންވަމުން ދާ ވަރަކަށް ފޯރި ގަދަވަމުން ދާނީ. ފައިނަލަކަށް ފައިނަލް ކުރިއަށް ދާނީ. މި ކެޓަގަރީގެ ސެމީ ފައިނަލް. އަދި ދެން އޮތީ މި ކެޓަގަރީގެ ސެމީ ފައިނަލް. ރާއިލްއާ ތާލިބް. ތާލިބް. ގަނޑު ދޭން، ގަނޑު ދޭން. އަދި ސެމީ ފައިނަލްގަ ވާދަ ކުރަނީ ރާއިލް އަދި ތާލިބް. މީ ކޮންބައެއް؟ މަޑުކޮށް، މަޑުކޮށް، މަޑުކޮށް. މީ ކޮންބައެއް؟ ރައިޑަރސް މަޑުކޮށްލަ ދެން. ކޮންކޮޅެއް؟ ދައުސް މެދު މިކޮޅު ދޯ؟ އަދި ސެމީ ފައިނަލްގަ މިހާރު ޓްރެކްގަ ވާތްޕަޅީގަ މި ނައުފް، ކަނާތްޕަޅީގަ ދައުފް. އަދި ދެ ރައިޑަރސް ވެސް. އަދި ދައުސް މާފް ކުރުމަށް. Good luck. މޮޅުވާ މީހާ ބުނެދެއްޗޭ. މޮޅުވާ މީހާ ބުނެދެއްޗޭ. ނައުފް. އާދެ، މިހާރު މި މޮޅުވީ ނައުފް. އެހެންކަމުން ނައުފް ފައިނަލަށް މި ދިޔައީ. ސޮރީ. އަދި އިންނަ ދެ ރައުންޑް. އަދި ފުރަތަމަ ރައުންޑްގަ މޮޅުވީ ނައުފް. އަދި އިތުރު ރައުންޑެއް އެބައޮތް. ފުރަތަމަ ރައުންޑްގަ މޮޅުވީ ނައުފް. މި ހުރި އާންމުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން ޓްރެކް ހުސްކޮށްލަ ދެއްވުން އެދެން. މި ޓްރެކް ކައިރިން ފަހަތަށް ޖެހިލަ ދެއްވުން އެދެން. ހަމަ ނުރައްކާތެރި ހާދިސާއެއް ހިނގާދާނެ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން އަދި ކުޑަކުދިންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. ޓްރެކްގެ އަރިމަތިން ދުރަށް ޖެހިލަ ދެއްވުން އެދެން. ބައި، ބައި، ބައި. އާދެ، ދެވަނަ ރައުންޑް މިދަނީ. ލައިޓް ރިން އެނގޭނެ މޮޅުވަނީ ކާކު ކޮން ފަޅިއެއްކަން. އާދެ، ނައުފް އެދިޔައީ ފައިނަލަށް. މަރުޙަބާ ނައުފް. ވަރަށް ބޮޑު މަރުޙަބާ ނައުފް. ސާބަހޭ ނައުފް. ނައުފްގެ ތި ހިތްވަރަށް ހަމަ ސާބަސް. ދެން ނައުފް އަފިންނާއި ފައިނަލުން ފެނިގެން ވޭނެ ޓްރެކު. އަދި ރޭމްއިން އިންތިޒާމުކޮށްގެން ރާސް ޗެމްޕިއަންޝިޕް އައްޑޫ އެޑިޝަން 2023 ކުރިއަށް މި އަންނަނީ. އަދި މި މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ ހޮންޑާ. އެހެންކަމުން ޝީޝާއަށް ވަރަށް ހާއްސަ ޝުކުރު އަދާކުރަން. މި މުބާރާތުގެ އެހެން ސްޕޮންސަރުންނަކީ ސީގިޔާ، މޮޓުލް ތެޔޮ، އެސްޓީއޯ، އުރީދޫ، ހޯކްސް ފިއުލް، ހަސަން މެރައިން، ޕްރޭމް، އައްޑޫ ސިޓީ ކައުންސިލް އިންކް، ސްކައިވޯތް. އެކޮޅުގައި ކާކު؟ ދައުސް. ދައުސް؟ އެކޮޅުގައި. އެކޮޅުގައި ދައުސް. ނޫން، ނޫން، ދައުސް ނޫން. މީ ސެމީ ފައިނަލް. މީ އަނެއްކޮޅުން ސެމީ ފައިނަލް. އަދި ދެވަނަ ސެމީ ފައިނަލް ވާދަ ކުރަނީ ޣާލިބް އަދި ރާއިލް. ގުޑް ލަކް. މާ ހިތްވަރު މި ތިބީ ދެ ރައިޑާސް ވެސް. ދެން މޮޅުވެ ރައިޑާސްއަށް ފައިނަލުން ވާދަ ކުރާނީ ނައުފާއި. ސްޓާޓު ތަންކޮޅެއް އަވަހަށް ބޭބެ. ތަންކޮޅެއް ސްލޯގަ ބޭބެ. ރާއިލް ޖަމްޕް ސްޓާޓް. ރާއިލް ޖަމްޕް ސްޓާޓް. އެހެންވީމަ މި ރައުންޑް މި ވިންވީ ތާލިބް. ދެވަނަ ރައުންޑަށް ދެން ދާނެ. ޖަމްޕް ސްޓާޓަކީ ފެހިވުމުގެ ކުރިން ނައްޓާލަނީ. އަދި ރާއިލް ޖަމްޕް ސްޓާޓެއް އެއީ ފެހިވުމުގެ ކުރިން ނައްޓާލީމަ މިވަނީ ޖަމްޕް ސްޓާޓަކަށް. އެ ތާލިބް މި ރައުންޑް މޮޅުވީ. އަދި ދެވަނަ ރައުންޑް. މިފަހަރު މިކޮޅުން ޖަމްޕް ސްޓާޓް. މިފަހަރު ތާލިބް ޖަމްޕް ސްޓާޓް. އަދި މިފަހަރު ތާލިބް ޖަމްޕް ސްޓާޓެއް. މި ރައުންޑުގަ މޮޅުވީ ރާއިލް. އަދި ތިންވަނަ ރައުންޑް. ތިންވަނަ ރައުންޑް. މި ރައުންޑުގަ މޮޅުވާ ބައިވެރިޔަކީ، މޮޅުވާ ރައިޑަރަކީ އެއީ ފައިނަލަށް ދާނެ ރައިޑަރ. އަދި އެ ރައިޑަރ ވާދަ ކުރާނީ ނައުފާ. ބުނޭ އަނެ، ވީލީއާ ސްޓޮޕީއާ ނެހެދޭނެ ބުނެއްޗެ. ދެންމެ ކިރިޔާ ނުޖެހުނީ ދޭއްޗެއް އެއްޗެއް. ލޭނު ބަދަލު ނުކުރާށޭ ބުނެ. އެތަނަށް އަނބުރާލާފަ ދެކޮޅު ދެކޮޅަށް އަންނަ. ހުރިހާ ރައިޑަރސް އަދި އެއްފަހަރު ކުޑަކޮށް ހަމަޖެހޭ ރައިޑަރސް. ރާއިލް، ތާލިބް އެއްވެސް މީހެއް ލޭން ބަދަލު ނުކުރާތި، ސްޓަންޓު ނަހަދާތި. This is a drag race. ސްޓަންޓު ޝޯއެއް ނޫން. އޯކޭ، މުބާރާތް އިންތިޒާމް ކުރާ ފަރާތުގެ އިރްޝާދާ އެއްގޮތަށް ރައިޑާސް ދުއްވުމަކީ ވަރަށް މުހިންމު ކަމެއް. ދެން އޮތީ ފައިނަލަށް ދާ ބައިވެރިޔަކު އެނގިގެން ދިޔުން. ތިންވަނަ ރައުންޑް ތައްޔާރު. މަޑުކުރޭ، މަޑުކުރޭ. ސެންސަރ އެހެން ޗެކް ކޮށްލާ. އަދި ސެންސަރ ޗެކް ކޮށްލަން ދެން މަޑުކޮށްލަ ދިނުން އެދެން ރައިޑާސް. މި ރައުންޑުގަ މޮޅުވާ ރައިޑާސް ވާދަކުރާނީ ނައުފާ ފައިނަލްގަ. ޗެކް ކޮށްލަ. ދެންމެ ފެހި ނުވަނީސް ދިޔައީ ކުރިއަށް. މަޑުކުރޭ އިނގޭ. އަދި މި ނޭވާ ހިފަހައްޓާލަންޖެހޭ ވަގުތުކޮޅެއް ދެ ރައިޑާސްއަށް ވެސް. އޯކޭ. ރެޑީ. ރެޑީ. އޯކޭ، ސެންސަރ ރަނގަޅު. ސެންސަރ ރަނގަޅު. އޯކޭ. މި އަރުވަނީ. އެކޮޅު މި އިނދޭ. 444 ދޯ، ރާއިދު ދޯ. އަދި އަޅުގެ ރާއިދު ދޯ މިކޮޅު. ޓްރެކްގެ ވާތްޕަޅީގެ ރާއިދު. ތާލިބް. ކަނާތު ތާލިބް. ދެ ރައިޑާސް ވެސް. ރެޑީ. އޯކޭ، ރެޑީ. ރާއިދު އަނެއްކާ ޖަމްޕް ސްޓާޓް ވެ. ތާލިބް މިދިޔަ ފައިނަލް. އަދި ރާއިދު އަނެއްކާވެސް ޖަމްޕް ސްޓާޓް އެހެންކަމުން ތާލިބް މިދިޔައީ ފައިނަލަށް. ނައުފާ ވާދަކުރާނީ ތާލިބް. މަރުޙަބާ ތާލިބް. ސެންސަރ ރަނގަޅު، ސެންސަރ ރަނގަޅު، ސެންސަރ ޓެސްޓް ކުރޭ. ފެނޭނަމަ ރީތިކޮށް އުޅޭ. މި ޑްރޭގް ރޭސްގަ ފާކޭގެ އެއީ ދޯ ދެން އިންނަ ރިސްކަކީ. އޮތީ. އަނެއް އެމްސީ އާމަ އަންނާނެ. އެކޮޅަށް އޭރި ކާކު؟ ތާލިބް. ދެން ދެން ނައުފް. ތާލިބް. ތާލިބް. ދެން އޮތީ ފައިނަލް. ރޫކީސް 150 CC. ރޫކީސް 150 CC. ރޫކީސް. އަދި ރޫކީސް 150 CC ގެ ފައިނަލްގަ އެއްކޮޅުން ވާދަ ކުރާނީ ނައުފް. ނައުފް. އަނެއްކޮޅުން ތާލިބް. އަނެއްކޮޅުން ތާލިބް. ޓްރެކްގެ ކަނާތް ފަރާތުގަ މި ނައުފް، ވާތް ފަރާތުގަ ތާލިބް. ދެ ބައިވެރިންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ދެ ބައިވެރިން ވެސް ކޮންމެ ބައިވެރިޔަކުވެސް ވިން ކުރަން މަސައްކަތް ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ގޮނޑި ބެލުންތެރިން ޓްރެކާ ދުރަށް ޖެހިލުމަށް ދަންނަވަން. ރައިޑާސް ރެޑީ. ތާލިބް ޖަމްޕް ސްޓާޓް އެހެންވެ މި ރައުންޑުގަ މޮޅުވީ ނައުފް. ދެވަނަ ރައުންޑް. ދެވަނަ ރައުންޑަކަށް މިދިޔައީ. ދެވަނަ ރައުންޑުގަ އަދި ޝީޝާގެ ޓެންޓުން އޮފާސްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ. އެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން މި އެބަހުރި މި ސީޒަނާ ގުޅިގެން، ހާއްސަކޮށް މި އިވެންޓާ ގުޅިގެން ކީފާގެ ފަރާތުން ސައިކަލް އޮފާސްތަކެއް، ވަރަށް ހާއްސަ އޮފާސްތަކެއް އެބަހުރި. އާދެ، ފައިނަލްގެ ދެވަނަ ރައުންޑް. ރައިޑަރސް ރެޑީ. ގުޑް ލަކް. ވަރަށް އެއްވަރުކޮށް ދަނީ. އާދެ، މި ކެޓަގަރީގެ ވިނަރަކީ ނައުފް. މަރުޙަބާ. އައްޑޫ މޮޓޯ ސްޕޯޓްސް އެސޯސިއޭޝަން. އާދެ، ނައުފް، އައްޑޫ މޮޓޯ ސްޕޯޓްސް އެސޯސިއޭޝަންގެ ނައުފް. ނައުފަކީ މި ކެޓަގަރީގެ ވިނަރ. މަރުޙަބާ ނައުފް. ދެން އޮތީ ކާރު، 2000 ސީސީން ދަށް ރެޑީވެ. 2000 ސީސީ ދަށް ކާރު، އެހެންވީމަ ހުރިހާ އެތްލީޓުން ތައްޔާރުވުމަށް ދަންނަވަން. އާދެ، ދެން އިވެންޓް ފެށޭނީ ބަންގިއަށް ފަހުގަ. އަސްރު ނަމާދުގެ ބަންގިއަށް ފަހުގަ ފެށޭނީ. އަދި ބޭފުޅުންނަށް އަދިވެސް ދަންނަވާލާނަން މައުލޫމާތަށްޓަކާ، ޝީޝާގެ ހޮންޑާ ސައިކަލްތަކުގެ ވަރަށް ހާއްސަ އޮފާއެއް. ރެމް އިން އިންތިޒާމްކުރާ ރާސް ޗެމްޕިއަންޝިޕް އައްޑޫ އެޑިޝަން 2023. އާދެ، މި އިވެންޓަށް ޓްރައިޕޮޑް ޖެހޭނެ ގުޑުވާ ކާރަށް. ޓްރައިޕޮޑް ނުބޭންދޭނެ ތާ ކާރު ޖަހާގެން. ކޮންމެސް އެހެން ގޮތެއް ހަދަން ޖެހޭ. ފަހަތަށް ޖައްސާލަބަ. ކާރު ފަހަތަށް ޖައްސާލަބަ. އެހެން ސައިކަލެއް ކާރު ވަނީ ކާރު. މި ފިނިޝް ސެންސަރ ވެސް ގުޑުވަން ޖެހޭނެ އިރުކޮޅެއް ވާން. ކެމެރާ ކިހިނެއް؟ ކެމެރާ ކާރު ވަނީ ފަހަތަށް ޖައްސާލަބަ. އެއީ އަނެއް މޮބައިލް، މޮބައިލް. އެހެން ކާރު ސެޓް ވެލީމަ ގެނެސް ދާން. ޖާޑު ދާމެން ޕޮއްތު ހެލްޕު. ފިނިޝް ލައިން ސެންސަރ ގުޑުވަން ޖެހޭނެ. މިތަނަށް އާ އިތުރު މީހަކު ދާން ޖެހޭ. ކަމާލް ދެކުނިންތަ ގަޓަރު؟ ކަމާލް ގަޓަރު ދެކުނިންތަ؟ އެ ގަޓަރު ދެކުނި. އޯކޭ ދީ. ސައިޑަކުން އޯކޭ. ރަނގަޅޭ ދެން. މިތަން ގިނަސް. ނާގެން ގިނަ ބެ މިތަން. މިގެ ކަވަރޭޖް. އޭތަރ ކުދި ކޮބަލު. އަދި، އަދި، އަދި ކުދި ކަންތައް. އަދި. ލައިން އަޕް. އޯކޭ. ލައިން އަޕް މީ، ލައިން އަޕް ނިޔަރ. ޒޫމް އައުޓް، ޒޫމް އިން ވެސް. ވަރަށް ތަފާތު. މިތާގަ ވާގޮތަކީ ސައިކަލުން މިތާ ދުއްވާ ވިނައެކްސް. ވިނައެކްސްއިން އެބަ މިތަނުން ރަން އައުޓް ކޮށްގެން 68,500، 700. 68,700. މިތަނުން ރަން އައުޓް ކޮށްފިއްޔާ އިވެންޓުގެ ރަން އައުޓް. އިވެންޓުގެ ރަން އައުޓް. އެހެން ތީތި އަހަރެން ކޮމެންޓް ތެރޭ ދެވިދާނެ. ކޮމެންޓް ތެރޭ ޖަހާލުން. އެ ޖަހާލު. ލައިވް ކޮމެންޓް ތެރޭ. ހޮންޑާ ވިނައެކްސް. އަހަރުން މި ބާއިން އަރުވާނެ. ތީގަ ޖަހާލަ. ހޮންޑާ ވިނައެކްސް، ހޮންޑާ ވިނައެކްސް 150. ވިނައެކްސް 150 ސައިކަލުން ސްޕެޝަލް ޑިސްކައުންޓް އޮފް އެމްވީއާރް. 68,700. އޭގެ އަނެއް އޮރިޖިނަލް ޕްރައިސް ޖަހާނެ. އޭރަށް ކޮންމެސް ވަރަކަށް އެނގޭނެ. އެނގޭނެ. ކަނޑާލާފަ އެނގޭނެ. އޮރިޖިނަލް ޕްރައިސް އެއީ 85,900. ހަމައެކަނި މި އިވެންޓް 5900. ދެން މި އިވެންޓް ތެރޭގަ ރަން އައުޓް ކޮށްގެން މި އަގުގަ ސައިކަލް. ކާރު ރެޑީ. 2000 ސީސީ ދޭތި ގެނެސް ބާވާ. No, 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 no. Applicable only if you pay in full cash price. Oh, applicable for, ހަމަ applicable for full cash, yeah. ޕްރައިސް އެބަ ކަނޑައަޅާފަ ހަމަ applicable only for full cash, MIB, BMF, finance. ދެފަހަރު އޮންލީ. ދެފަހަރު އޮންލީ. Applicable only for, yeah. Only for full cash. Applicable for, only for full cash, MIB. MIB, comma, MIB, BML. BML financing. Finance. އަނެއްހެން، އެހެން އެއްޗެއް އެބައެއް ނުގަނެ. އެހެން އެއްޗެއް މީގަ ބޮޑަށް ރިސްޓްރިކްޓިވް ވާނެ މީތި. ދެން އަނެއްހެން މިތަނުން ރަން އައުޓް ކުރަން. Other offers on all models. Yes. އޭގެ އިތުރުން ވެސް ތަ. އެހެން މިސާލަކަށް މިތާގަ ލެވެން ގޮތަށް މެސެޖް ކޮށްލެވެން. ކޮށްލެވެން. ދެން ގުޅޭ ނަންބަރެއް. މިކޮޅުގެ އައްޑޫ ނަންބަރު، ވައިބާ ނަންބަރު، ގުޅޭނެ ނަންބަރު ފުރަތަމަ މެސެޖް ކޮށްލެވެން. އަނެއް ނަންބަރު ހަމަ. 6887706. ލޭންޑްލައިން ދެން އަނެއްހެން ވައިބާ ކުރަންޏާ 79، ޑައުންލޯޑް ކޮށްލަން ވައިބާ ކޮށްލެވެން. 7939091. ވައިބާ. ޔެސް. މެސެޖް ކޮށްލި މެސެޖް ކޮށްލަން. ފިލްޓަރ ކޮށްލަން. ރަނގަޅު ބަރާބަރު. އިވެންޓު ނިމޭނެ ގަޑިއެއް ނޭނގެ. ތިމަން ވަކި ގަޑިއަކުން މިރޭގެ މިއަދުގެ ވާހަކައަކީ ޑޭޓާ މަނޯގެ 12 ޖަހަން ދެން ވެސް މީހުން މެސެޖް ކޮށްފިޔާމު ހަމަ ނަގާނެ. ހަމަ ވައިބާ މެސެޖް ވެސް ކޮށްލަން ދީގަ. މާދަން އޮންނާނެ ވައިބާ. އެޓެންޑް ކުރަން. އެއީ ދެން މަޖާކަން ކޮށް. މާލޭގަ އުޅޭ މީހުން މެސެޖް އޯކޭ، މައްސަލަ. މީތި ބަލާނެތަ؟ ޔެސް، ޔެސް. ބްރޭކް ގަޑި ހަމަ ޓްރެކްޝަން ހައި ދޯ، 50 ޕްލަސް ވުން ކަންނޭނގެ ގަޑި. އަހަރު ޝެއާކުރި 525 ގްރޫޕް. އަހަރުމެން ސާކަލް ތެރެއިން. 350 ޖާނި ކާކާގެ. ޓޯޓަލް އޮޅެންޖް ތިންތާ. ވިނައިކްސް މި ފަހުގެ ވާޝަން ހަމަ އުޅޭ. 2025. ވިނައިކްސް ވަން. އެނާޖީ އަޅައިގެން ކެއްވާނެ ދޯ. މިތާގެ އެބަ އުޅޭ. އަދި އޯކޭ، ޕްރޮމޯޝަންގެ ވާހަކަ. އެނައުންސް ކުރާ ރަނގަޅަށް. މެގަ ޑީލްސް ޕްރޮމޯޝަން ކުރިއަށް އޮތް. މެގަ ޑީލްސް ތަފާތު ތަންކޮޅަކީ ހުރިހާ ސައިކަލަކުން ބޮޑެތި ޑިސްކައުންޓް. 38,500 ވެސް އެބަ އުޅޭ ސައިކަލް. ސްކޫޓީ. އަދި ހަމަ އޮންގޯއިން. ދެން އަދި ސީދާ ޑިއު ޑޭޓް ނޭނގެ. އަދި ހަމަ އޮންގޯއިން. ޓެންޓު ނާރަނގަން ނުވޭ ދޯ. އެލްޖީ ބޮޑަށް ނެރެން ދޯ. އެ ކުޑަކޮށް މި ކާރުތައް ދާތީ. ސޭފް ޑިސްޓެންސް. ދެން އަނެއް ރޭމްބޯ ކުޑަކޮށް ޕްރޮމޯޓް ކޮށް. މާބޮޑަ. ދެން އަނެއްކާ މި ރޭސިން އެސޯސިއޭޝަން އޮފް ދަ މޯލްޑިވްސް ވެސް ކިޔައްޗޭ. ދެން ނޫނީ މީހުންނަށް ރޭމް އަކީ ކޯއްޗެއްކަން ނޭނގެ. ރޭސިން އެސޯސިއޭޝަން އޮފް ދަ މޯލްޑިވްސް. ރާއްޖޭގެ ރޭސިން އެސޯސިއޭޝަން. ރޭސިން އެސޯސިއޭޝަން މޯލްޑިވްސް. އަސްލު މި އެ ފަޅި އެ ވަރަށް ހަމަ އިންޓަރެސްޓް. މާލޭގަ ޖަހާތާ އިންނަ 14 މީޓަރސް. ހުޅުމާލޭ. ކޮބާ؟ މިހާރު އަނެއް ކުރިން ހުރިހާ ސައިކަލްތައް ޖެހީ 201 މީޓަރސް. ދެން މިހާރު ދެން އޮތީ ކާރާ ސުޕަ ބައިކްސް. އެއްޗިހި މި އިންނަނީ 300 މީޓަރސް. އެ މިހާރު ފިނިޝް ލައިން ސެންސަރ މޫވް ކުރަނީ 300 މީޓަރސް. އެ ސުޕަ ބައިކް ކާރާ ޖަހަނީ 300. އަސްލުގަ 401 މީޓަރސް ޖަހަނީ. އެކަމު ރާއްޖޭގަ ހުރިހާ ރަށެއްގަ 401 ނުލިބޭތީވެ 300. ދެން 201 އަކީ ހަމަ މިހާރު ވެސް އަންނަބޯން ސައިކަލްތަކަށް ސްޓޭންޑަޑް އިންޓަނޭޝަނަލް. Milo or pink? Milo or pink? Wait for a while. Be careful. Hold it like this. Tight. Be careful. They're gonna have a race. މާ ގިނައިން ނުބޮއްޗޭ އިނގޭ، ދޭތި އިނގޭ ބޯނީ ދުވާލު. ޔާދަ ކާޑް ނަގަން ތިޔަނެ ދޯ؟ އަހާ، މިކޮޅު ރެޑީ ނުވާތީ. މިސްކިތުން ފޭބީމަ ނުވަންތަ؟ އެކޮޅު ސަސްތު ރެޑީ ނުވޭ. ފައިން ސެންސަރ މިހާރު މޫވް ކުރަން 30. އެހެންވެ. ކުރިން ޖެހި 200. ބެރިކޭޑް ހޯދަ ޖައްސާ. ބެރިކޭޑް އޯލްރެޑީ ޖައްސާ. އަމަންޓޯ. ކުދު ވޭލަކަށް މި ފެށިގެން އެ. މި ލަސްވަނީ ކީއްވެގެންތަ؟ ސެންސަރ މޫވް ކުރަން. މި ވަގުތު މި ސެންސަރ ކުރީގެ މި ޑިސްޓެންސުން ދުރަށް މޫވް ކެރާ ހެދީވެ އެހެންވެގެން ކުދު ވޭލަކަށް މި ލަސްވަނީ. ކާރް ރޭސިން ޑިސްޓެންސް އަކީ 300 މީޓަރ. ދެން އަނެއް 2000 ސީސީން ދަށުގެ ވާދަކުރާ އެންމެ ކާރެއް އޮތީ. އެހެންވީމަ، މި ކާރުގެ ޓައިމިން ނަގާނެ. ނަގާފަ، އަނެއް ގްރޭންޑް ފިނާލޭ މާލޭގެ ކެޓަގަރީއަށް ވާދަކުރާ. ތި ކާރު މާލެ ގޮސް، މާލޭގެ ކެޓަގަރީއަށް މިހާރު ޓައިމިން ނަގާނެ. 2000 ސީސީން ދަށުގެ އެންމެ ކާރެއް ވާދަކުރަނީ. އެހެންވީމަ ޓައިމިން ނަގާނީ. މި ޓައިމިން ދެން މާލޭގަ ބޭއްވޭ ގްރޭންޑް ފިނާލޭ ދަތުރު ކުރާނީ. އެ ޓައިމިން ބަލާފަ. އަދި ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން، ޓްރެކްގެ އަރިމަތީގަ ހާއްސަކޮށް ކާރު އަދި ސައިކަލް ރޭސް ޖަހާ ގަޑީގަ އިވެންޓް ޓްރެކްގެ އަރިމަތީގަ އާއްމުން ނުތިއްބެވުމަކީ އެއީ މުބާރާތް އިންތިޒާމް ކުރާ ރައިޓް ސައިޑުގެ ފިނިޝް ސެންސަރު ފަނިއެއް. ރައިޓް ސައިޑުގެ ފިނިޝް ސެންސަރ. އިންތިޒާމް ކުރާ ފަރާތުގެ ވަރަށް ބޮޑު އެދުމެއް. އޭތި ބަރާބަރަށް ދައްކަނީ. މީގެން ދައްކަނީ ރައިޓް ލޭނުގެ ފިނިޝް ސެންސަރ ފަނިކަމަށް. ލެފްޓް ސައިޑުގެ ފިނިޝް ސެންސަރ ވެއްޖެ ކިހިނެއް؟ ހުރޭ ނިއްވާ ޖައްސާނަން. މަޑުކުރޭ ނިއްވާ ޖައްސާނަން. އާދެ، ބެލުންތެރިން އަދި ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. މި އިވެންޓް ތެރޭގަ ނަން ނޯޓްކޮށްގެން ވަރަށް ހާއްސަ މެގަ އޮފާއެއް ޝީޝާގެ ފަރާތުން ސައިކަލްތަކަށް. މެގަ އޮފާއެއް. އަދި މެގަ އޮފާއެއް ޝީޝާގެ ޓެންޓަށް ވަޑައިގެން މިއަދު ނަން ނޯޓް ކޮށްލަދެއްވުން އެދެން. އަދި ވައިބާ ވެސް ކޮށްލެވޭނެ މިރޭ 12 ޖަހަންދެން އޮންލައިންކޮށް އަޅުގަނޑުގެ ލައިވް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް 12 ޖަހަންދެން މިވަގުތު ލައިވް ފީޑަށް އަރަމުން ގެންދާނެ ވައިބާ ކޮށްލަން ޖެހޭ ނަންބަރު. އެ ނަންބަރަށް ވައިބާ ކޮށްގެން ނަން ނޯޓް ކޮށްލެވޭނެ. މިއަދު ނަން ނޯޓް ކުރާ ފަރާތްތަކަށް މެގަ އޮފާއެއް ޝީޝާއިން ދޭ ވާހަކަ ސަމާލުކަމަށްޓަކައި ދަންނަވާލަން. އާދެ، މި މެގަ އޮފާގެ ދަށުން ސައިކަލް ތިބޭފުޅުންނަށް ނަންގަވާލެވޭނެ. އެހެންވީމަ މިހާރު ނަން ނޯޓް ކުރަމުން ގެންދަވަންވީ. އަދި ވައިބާއިން އެސްއެމްއެސް ކޮށްލެވޭނެ. އަދި ސައިކަލް ނަންގަވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް މިރޭ 12 ޖަހަންދެން ވައިބާއިން ނަން ނޯޓް ކޮށްލެވޭނެ. އޭގެ އިތުރަށް މިއަދު މި ޓެންޓުން، ޝީޝާގެ ޓެންޓުން ނަން ނޯޓް ކޮށްލެވޭނެ ވާހަކަ ދަންނަވަން. އަދި މި މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ ހޮންޑާ. އެހެންކަމުން ޝީޝާއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަމުން. އަދި މިފަދަ މުބާރާތެއް ރޭސިން އެސޯސިއޭޝަން މޯލްޑިވްސްއިން ބާއްވާ ދެއްވާ ކަމީ އައްޑޫއަށް ނިސްބަތްވާ ރައިޑާސްއަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއްކަން ފާހަގަކޮށްލަން. އަދި މި ރާސް ޗެމްޕިއަންޝިޕްގެ ދެވަނަ އެޑިޝަން އައްޑޫގަ ކުރިއަށް މިދަނީ. އަދި މިއަހަރުގެ އެޑިޝަންގަ އިތުރު ބައިވެރިންނާއެކު ހާއްސަކޮށް އަންހެން ބައިވެރިން ވެސް ބައިވެރިވާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭތީ. އެ މިމުބާރާތް އަންހެން ރައިޑާސްއަށް ވެސް ހުޅުވާލެވިފަ ވާހަކަ ދަންނަވާލަން. އޯކޭ، އޯކޭ، ޓްރެކް ރެޑީތަ، ޓްރެކް ރެޑީތަ، ކޮން ސައިކަލެއް އޭނީ؟ އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން، ސައިކަލް ނަންގަވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ޝީޝާގެ ފަރާތުން މެގަ އޮފާއެއް ހުޅުވާލެވިފަ ވާހަކަ ދަންނަވާލަން. އިތުރު މައުލޫމާތު ޝީޝާ ޓެންޓުން ލިބިވަޑައިގަންނަވާނެ. އަދި ސައިކަލް ނަންގަވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ނަން ނޯޓް ކުރެއްވުމުން ގެންދެވުމަކީ އެއީ ޝީޝާގެ ވަރަށް ބޮޑު އެދުމެއް. ޝީޝާ ޓެންޓުން ނަން ނޯޓް ކުރުމުގެ ފުރުސަތު އޮތް ވާހަކަ. އަދި މި މުބާރާތް ލައިވްކޮށް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް މިރޭ 12 ޖަހަންދެން ނަން ނޯޓް ކޮށްލުމަށް ވައިބާއިން މެސެޖް ކޮށްލެވޭނެ ވާހަކަ ވެސް ދަންނަވާލަން. އަދި އޭގެ އިތުރަށް ވަރަށް ހާއްސަ އޮފާތަކެއް މި އިވެންޓުގެ ސީޒަނާ ގުޅިގެން ހުޅުވާލެވިފަ ވާހަކަ ވެސް ދަންނަވާލަން. ކޮބާ ފޮނުވާލަންވީތަ، ފޮނުވާލަންވީތަ؟ އަދި މިހާރު ތައްޔާރު މިދަނީ 2000 ސީސީ ދަށުގެ ކާ ކެޓަގަރީ. ޓްރެކް ކްލިއަރ. އޯ، ލަވަ ޖަހާޔާ. ބައި ބައި މިދޯ. ބައި ބައި. ބައި ބައި، ބައި ބައި. ބައި ބައި. އެހެންވެ ވަރަށް ދެރަވޭ. ދެ ރައުންޑް. 107 kilometers finish. 107 kilometers per hour, kph. އާދެ، ދެންމެގެ ޓައިމިންއަކީ 107 ކިލޯމީޓަރ ޕާ އަވަރ. އެ ފުރަތަމަ ރައުންޑް. ގެނެ، ގެނެ، މިކޮޅަށް ގެނެސް އަނބުރާ. މިތަނަށް އަނބުރާ، މިތަނަށް އަނބުރާ، މިތަނަށް އަނބުރާ. މިކޮޅަށް އަނބުރާ. ސެންސަރ ބަލައްޗޭ. ފުރަތަމަ ރައުންޑްގެ ޓައިމިންއަކީ 107 ކިލޯމީޓަރ ޕާ އަވަރ. 15 seconds. 15 seconds. 15 seconds. 15 ސެކަންޑު ނިމުނީ ފުރަތަމަ ރައުންޑް. އަދި މީ އައްޑޫ މޮޓޯ ސްޕޯޓްސް އެސޯސިއޭޝަންގެ ފަރާތުން ބައިވެރިވަނީ. ކޮންމެ ފަހަރަކަށް ރައުންޑް މި ދުއްވުންތެރިޔާ އަހާލާނަން. ކިލޯމީޓަރ ޕާ އަވަރ އަދި 15 ސެކުންތު. މީ އަމްސާގެ ބައިވެރިޔާ. އެންމެ ތިބޭފުޅުންގެ ހޫނު ތަރުހީބާ. އޭނަ ރެޑީތަ؟ މަގަށް ސީދާތަ؟ މަގަށް ސީދާތަ؟ މީރު، މީރު، މީރު. މީރު، ކުދި ކުދި ސަދަރުތައް ނަގާ، ސެންސަރުތައް މަތި އަޅާ. އެސްއާރް އަންނާނީ ސެންސަރުތައް ސްލޯ. އެސްއާރް އަންނާނީ އެސްއާރްގެ އަތުރު ހުރީ މިވަގުތަށް މެދުކަނޑާލަނީ. އަވަސްކޮށްލަ، އަވަސްކޮށްލަ، ހިޔާކޮށްލަދީ ހުރިހާ މި ސަތަރި އަޅާލީ. އަދި ދެންމެގެ ޓައިމިންއަކީ 14 ސެކުންޑު. އަދި 115 ކިލޯމީޓަރ ޕާ އަވަރ. މިހިރީ، މިހިރީ. މި މިއުޒިކް ހަމަ މިތާ އަޅާ. ދިގު ކޮޓަރި އޮންނާނެ. އެކަމު ރޯލެއް ނިއުޅާލާ. އެކަމު ކޮޓަރި ރޯލެއް ނިއުޅާލާ. ޓޭބަލް މަތީ އަޅާލާ. ކޮޓަރި އާ ރޯލެއް ނިއުޅާލާ. އާ ރޯލެއް ނިއުޅާލާ. ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން، ޓްރެކަށް އެއްވެސް އާންމު ފަރާތަކުން ޓްރެކަށް ނޭރުމަށް ދަންނަވަން. ރައިޑާސް ކޮމިއުނިޓީއަށް އެހީވެލާ، ހުރޭ ރައިޑާސް މިކަން އާސްތެރެވެލާ، އެހީވެލާ. ހެލްޕް ވެލާ، ރައިޑާސް. އެކަކަށް ހެލްޕް ވެލާ، ޓެންޓް އާސްތެރެވެލާ، ރައިޑާސް. ކުޑަ ވަގުތުކޮޅަކަށް ވިއްސާރަ ބަލަފައި ފަށާފިނަމަ އިވެންޓާ ނިކަލައި. އެ އެތަނަށް ލާފަ ހުރިކޮށްލި. މާދަމާ ރެޑީ ކުރޭ. ކޮބާ؟ ރަނގަޅުތަ ހުރިހާ އެންމެން؟ އާ، ރަނގަޅު. އަދި ރަނގަޅު. އެތޮރަށް ހަމަ ވާހަކަ ނޫން އެނދި ފޯނު ހަމަ. އެތޮރަށް ދެއިންނަނީ. ބައްޕަ، މި ގެންގޮސްދަރުގަ އެބަ މުހައްމަދުގެ ކެމެރާ. އާ، އެބައޮތް. އޭ؟ ކާރު ތެރެއަށް ލާ. ތަޅުދަނޑި. ލޮކް ކުރަން ތަޅުދަނޑި އެބައޮތް. އާ، ދީ ކެމެރާ މިތަނަށް. ކޯޗެއް ހޯދަނީ؟ ކެމެރާ. ނަވާލްގެ މަޑުކުރައްޗޭ މިތާ އިނގޭ. ހުއްދަ ހޯދައިގެން ޕާސްވޯޑް ޖަހައިގެން އެތަރު ގޮނޑީގަ ބޭންދެ އޮތް އެތަރު. އައްސަލާމު ޢަލައިކުމް. ރޭސިން އެސޯސިއޭޝަން މޯލްޑިވްސްއިން ބާއްވާ މި ޝޯ ނުވަތަ އަދި ކަންނިދަލު ހިސާބުން މާދަމާ އެންމެ އަށަކުން ވެލި 12 އިވެންޓް ކުރިއަށް އޮތް. އެހެންވެ، ހުރިހާ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން މާދަމާ އެންމެ އަށަކުން 12 ބާކީ ތިބި އިވެންޓްތައް ކުރިއަށް އޮތް. އަދި ފައިނަލަށް ހޮވޭ ހުރިހާ ބޭފުޅުންނަށް އިނާމު ދިނުމަށް އޮންނަނީ އެވަގުތު. މާދަމާ އެންމެ ވަޑައިގެން ދެއްވުން އެދުމަކީ ރޭސިން އެސޯސިއޭޝަން މޯލްޑިވްސްގެ ވަރަށް ބޮޑު އެދުމެއް. ފާހަގަކޮށްލާނެ މި އިވެންޓުގެ މެއިން ސްޕޮންސާއަކީ ހޮންޑާ، އެކަމަށް ޝީޝާ. އަދި މި މެގަ އޮފާސްތައް އޮފާކަށް ދަންނަވަން ފަހަރެއްގެ ޝީޝާ ކުދިޔަ ރަން އައުޓް ކުރަމުން ގިނައެކޭ މިކަލަސް ބޭނުންވެ ފަރާތަކަށް ޝީޝާގެ ޔުނީފޯމް ލާގެން މިތިބި ކުދިން އެކަމަށް ރަން އައުޓް ކަނޑައަޅައި މެގަ އޮފާސްތައް މިރޭ 12 ޖަހާތިކޮށް އެސްއެމްއެސް ވެވޭހެ އަދި ވައިބާއިން ރަން އައުޓް ވެވޭ މިރޭ 12 ޖަހާތިކޮށް.